네, 다솜치과기공소 홍영휘 소장입니다. 저희 다솜치과기공소에서는 일반 치과기공소에서 취급하는 것들도 다 하고 있지만 일반 치과기공소에서 하지 않는 코골이 장치를 저희가 개발해서 하고 있습니다. 코리 템플릿이라고 명명 지어진 이 코골이 장치는 저희가 자신하건대 세계에서 가장 스마트하고 가장 좋은 그러한 코골이 장치라고 할 수 있겠습니다. 코골이 하면 우리나라 분들은 그냥 가볍게 넘기시는 경우가 있는데 코골이하고 수면 무호흡은 심각한 질병입니다. 코골이라고 하는 것은 호흡을 하면서 숨길이 지나는 기도가 살이 찌거나 나이가 들어서 조직이 처져서 기도가 좁아져서 그 좁은 숨길을 지날 때 조직이 떨면서 밖으로 나오는 게 코골이가 되겠고요. 이 코골이보다도 더 심각한 거는 가끔 주무시는 분들 중에 숨을 쉬다가 하면서 잠깐 숨을 멈추시는 분들이 있어요. 이게 1시간에 5번 이상, 그리고 그 멈춰 있는 게 10초 이상 5번 정도 하면 수면 무호흡이라고 합니다. 그 수면 무호흡은 얼마나 심각한 질병이냐면 우리 혈액이 하는 일은 두 가지가 있어요. 하나는 영양분을 공급해 주는 거하고 또 하나는 산소를 담아서 뇌에다가 공급해 주는 역할을 하는데, 이 혈액이 가면서 산소를 공급해 주게 하는 거는 우리 호흡을 통해서 혈액에 산소가 들어갑니다. 근데 혈중에 산소 포화도가 4%만 정상치보다 떨어지게 되면 인슐린 분비가 2배로 늘어나게 돼요. 그리고 그것은 심각한 심장질환을 유발하게 됩니다. 예를 들어서 우리는 밤에 잠을 잘 때 온몸이 쉬어야 되는데 만약에 뇌에 산소가 들어오지 않으면 뇌에서는 어떻게 명령을 하냐면 심장에게 너가 일을 안 하니까 우리가 죽을 것 같아. 너 빨리 일해. 내 몸에 지금 산소가 안 들어와. 그래서 심장이 일을 안 해서 혈액 공급이 안 돼서 산소가 부족하다고 인식을 합니다. 그래서 심장에게 명령을 합니다. 빨리 운동하라고. 그러면 우리 몸은 자고 있는데 심장은 잠자는 동안에 계속 100m 달리기를 해야 돼요. 과부하가 걸려서 이게 수면 무호흡증에 걸리면 제일 먼저 심장 질환이나 심근경색 등으로 위험에 노출될 수가 있고요. 이게 장기화가 되면 뇌졸중, 치매, 고혈압, 당뇨 그렇게 진행이 됩니다. 고혈압이라는 것은 그 혈중에 산소 농도가 떨어진다는 것은 포도당 농도가 증가한다는 게 되거든요. 포도당 농도가 증가하면 끈적끈적하게 되고 그게 당뇨병입니다. 그리고 고지혈, 고혈압 그것을 수반하게 됩니다. 이런 성인병을 예방할 수 있는 도구로서 이 코골이 구강내 장치를 저희가 개발했는데요. 비용은 뭐 비싸게 인식이 될 수도 있지만 몇십 년을 생각해 두고 본다면 한 달에 몇천 원? 그 정도를 꾸준히 입에다가 그냥 장착하고 주무시는 것만을 통해서 그걸 예방할 수 있다면 얼마나 좋은 장치가 아닐 수 없지 않겠어요? 이제 화면을 통해서 그 수면 무호흡 정상인 분들과 심각한 분들의 사진을 한번 비교를 해 보겠습니다. 먼저 이 화면을 보시면 이분 같은 경우는 정상 환자입니다. 일단 호흡의 경로가 이렇게 깨끗하게 파란 선으로 되어 있고요. 이 두 번째 줄에 보이는 게 스노어링, 코골이라고 하는데 코골이가 없습니다. 지금 여기 약간 주황색으로 보이는 것들이 간혹 있는 코골이 살짝 고는 정도가 되고요. 이게 심장 펄스가 정상적으로 이렇게 나와 있는 것을 볼 수가 있고, 세츄레이션은 뭐냐면 산소 포화도를 보여주는 거거든요. 산소 포화도도 정상치 100이라는 숫자에서 밑으로 떨어지는 거 없이 정상적으로 흘러가는 것을 볼 수가 있습니다. 다음에는 이제 수면 무호흡이 심각한 환자를 보도록 하겠습니다. 조금 전에 보셨던 분하고는 엄청난 차이가 있죠. 이 핑크색으로 보이는 부분이 지금 수면 무호흡 구간입니다. 수면 무호흡 구간이고 이 핑크색으로 되는 부분에 이 파동이 있죠. 이거는 코골이거든요. 이 파동은 까만 파동. 그리고 이 밑에는 이제 심장 박동. 그리고 밑에 파란 선이 그 산소 포화도가 떨어지는 것을 나타내는 것입니다. 이것을 조금 더 확대를 해서 보면 밑에 줄로 와서 10분 단위로 이렇게 확대한 화면인데요. 여기서 이만큼씩 이렇게 숨을 안 쉬는 겁니다. 여기 같은 경우는 거의 1분 가까이 호흡을 안 하고 있는 거거든요. 그러면 호흡을 안 하면 어떻게 되냐면 이 심장 박동이 빨라집니다. 여기 보면 위 화면에 보면 이 부분에
이 부분에 핑크색으로 되어 있는 부분이 수면 무호흡이 심했던 구간인데 거기 보면 심장 박동도 요동을 칩니다. 그만큼 심장에 과부하가 걸렸다는 거고요. 또 산소 포화도도 보게 되면 정말 밑으로 많이 이렇게 떨어져 있습니다. 이것은 위험에 노출되어 있다는 거죠. 여기 같은 경우 이 구간을 확대해 놓은 데를 보면 30% 이상 혈중 산소 포화도가 이렇게 떨어져 있습니다. 이거는 정말 어떤 뇌에 치명적인 손상을 줄 수 있는 결과가 발생합니다. 그래서 건망증이라든가 기억상실 그런 게 발생할 위험이 커졌다고 봐야 되겠죠. 이런 의미에서 사람이 살기 위해서는 하나님께서 창세기 2장을 통해서 아담의 코에 흙으로 사람을 지으시고 그 코에 생기를 불어넣으셨다고 했잖아요. 그 숨을 불어넣으신 거거든요. 후 하고. 그래서 사람 몸 안에 이 호흡이 들어가지 않으면 사람은 죽게 됩니다. 저희가 개발한 이 코리 템플릿은 하나님께서 주신 이 호흡을 다시 되돌려 놓는 그런 장치라고 할 수 있겠습니다. 네, 이와 같은 이 구강 장치, 코골이나 수면 무호흡을 완화하기 위한 이런 구강 장치는 코리 템플릿, 이름은 코리 템플릿이고 제작은 저희 다솜치과기공소에서 제작을 하고 있습니다. 그러나 저희가 의사가 아니기 때문에 저희가 환자분들한테 직접 해줄 수는 없습니다. 그래서 만약에 치과를 가셔서 이걸 하시고자 한다면 저희 기공소로 문의를 해주시면 저희가 치과를 소개를 해드리고요. 저희 기공소 전화번호는 032-529-2809입니다. 또한 우리 치과 기공소와 MOU를 체결해서 하고 있는 치과로는 부평역 앞에 있는 박상욱 치과나 아니면 일반 치과에 가셔도 저희 치과 기공소로 의뢰를 부탁하면서 거기서 인상을 뜨시고 장치 제작을 의뢰하시고 저희 다솜치과 기공소에 제작 의뢰를 해달라고 부탁을 하시면 되겠습니다.